ఇది విన్నారా? ఫ్రీగా హీరింగ్ టెస్ట్ చేస్తున్నారంట. మొన్న సూట్ కంప్లీట్ చేసుకుని ఇంటికి వస్తుంటే మనకి ఫ్లెక్స్ కనిపించింది. దీనికోసం ఇంకొంచెం డీటెయిల్ గా తెలుసుకుందామని కాన్సమ్ హీరింగ్ సెంటర్ కి వెళ్ళిపోయాను. మనందరికీ తెలిసిందే మార్చి 3వ తారీఖున వరల్డ్ హీరింగ్ డే అని. సో దానికి సందర్భంగా మార్చి 2న 3న ఫ్రీగా హీరింగ్ చెకప్ అయితే చేశారంట. మన ఫాలోవర్స్ కోసం ఈ ఫ్రీ హీరింగ్ అనేది ఇంకొంచెం ఎక్స్టెండ్ చేశారు. ఇలా ఎన్ని డేస్ చూస్తారో తెలియదు. మీకు ఏదైనా హీరింగ్ ప్రాబ్లం ఉంటే మాత్రం త్వరగా వెళ్ళి చూపించుకోండి. ఇది మాత్రమే కాదు, మీ పిల్లల వయసు తగ్గ మాటలు మాట్లాడకపోయినా, కొంచెం నెత్తిగా మాట్లాడినా, బాగా వైలెంట్ గా ఉన్నా, కొంచెం లోన్లీగా ఉన్నా వాళ్ళకి మాటలు నేర్పించి థెరపీస్ తీసుకుంటారనమాట. బోర్న్ బేబీస్ కి హీరింగ్ టెస్ట్ కూడా చేస్తారు. వీళ్ళ దగ్గర బేసిక్ నుంచి హయ్యర్ వరకు హీరింగ్ మిషన్స్ కూడా అవైలబుల్ గా ఉన్నాయి. కొంతమందికి తెలుసు ఇది ఎట్టుకుంటే ఊరంతా తెలుస్తుంది. నువ్వు ఎట్టుకో గొప్ప బాబు. ఇప్పుడు అలాంటి ప్రాబ్లం లేకుండా కంటికి కనిపించిన మిషన్స్ కూడా ఉన్నాయి. అడ్రస్ మన అమలాపురం మహిపాల వీధి శ్రీ లక్ష్మీ గణపతి ఆలయం దగ్గర ఉంటుంది. మీరు మన ఫాలోవర్ అని చెప్పడం మాత్రం మర్చిపోకండి.